고맙습니다. 고맙습니다. 밥 먹자. 지금요? 마음 내킬 때 먹자면 나 지금 내키는데? 이렇게 계속 잘 챙겨주면 나 매년 생일마다 자꾸 기대한다. 당신 생일 내가 평생 책임지겠습니다. 인사 아직 안 끝났어. 난 마스크 버리다. 네, 불편해요? 아닌 겁나나? 저 정신 가로 오길 잘한 것 같아요. 저 앞으로 도리되기로 결심했거든요. 수고하십니다. 수고하십니다. 우리 축하해. 너도 나한테 반하지 마. 나한테 반하 sore, 아? 그럼 또 하고 있습니다. perlu pushing. 한글자막 by 한효정 한글자막 by 한효정